นี่คือเป็นภาพบรรยากาศเขาเจ้าผ่าป่าวังสร้างแก้วได้มื้อนี้ วันอาทิตย์เด้ เพิ่นผู้ใหญ่บ้านเพิ่นประกาศแต่เช้าเด้มื้อนี้ ประกาศแต่เช้าในผ่าป่าประจำปีเนาะ ปีหนึ่งมีเทื่อหนึ่งเด้ แต่วังอันนี้บ่ได้เสียเงินเด้ ผ่าฟรี ผ่าฟรีปีนี้ ป่าเฮามี เพราะว่ามันบ่มีป่า เนาะ สำคัญมันเอามันบ่ได้เลยเนาะ น้ำมันลึกนี่แล้ว บ่มีปลาสิบ่แม่นแล้ว แล้วจะโตแล้วอามปลาโลดค่ะ มันบ่ถืกแล้วบ่มีปลาเนาะ เออ ยังบ่ได้ปลาใหญ่เนาะปีนี้เนาะโตเนาะ ปี บ่ อ๋อ เดียวนั้น แม่นน้ำผ้าแล้วได้นี่บ่ แม่นน้ำผ้าแล้วได้นี่บ่ ปลามันเข้าแกงได้ หว่านกวบนะต่อ อุ้มนะฮะ ปลาอยู่ในอุ้มนั่นละ บ่กวบอุ้มบ่ได้ใด เซียนโตเพิ่นยังให้ปลาบ้อน เดี๋ยวเพิ่นจะสิหว่านเพิ่นว่า นี่ เพิ่นเจาะปลาบ้อนได้เซียนโต กู้ชีพตำบลนาตาลเพิ่นได้ เพิ่นยังจอบแล้วผู้ เพิ่นยังบ่หว่าน ปลาประจำปีพี่น้องนี่ ปลาประจำปีอยู่บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอยนี่ บริเวณวังสร้างแก้วขึ้นไปนาตาปิวมื้อนี้ ผ่ายาวเด้ ผ่ายาวรวดเดียวมื้อนี้ บ่ได้จ้างจักบาทเด้อ จะลุงเฮผ่าฟรีมื้อนี้ วันอาทิตย์มื้อนี้ผ่าป่า ปกติพี่น้อง บ่ได้เสียเงินเสียคำนะ นี่ เออ นี่น้อยๆ ปลาซิวบ่นะ บ่หลุด บ่หลุด มันน้อย เออ คันมันใหญ่แล้วบ่แน่ มันยังบ่เน่าได้ เด็ดปลาแดกได้ มันยังบ่เน่า